ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណងាកមកមើលកម្ពុជាយើងដែលក៏តូចជាងគេមែនគឺមានផ្ទៃដីតែ181,035គីឡូម៉ែត្រក្រឡាមានប្រជាពលករ15.6លាននាក់ដូច្នេះដងស៊ីតេគឺមានមនុស្ស81នាក់ក្នុង1គីឡូម៉ែត្រក្រឡាខុសពីយួនឆ្ងាយណាស់បាទដូច្នេះវាគឺជារឿងធម្មតាដែលយួនត្រូវតែរុលមកខាងលិចព្រោះมันអាចរុលទៅជើងបានខាងជើងនោះមានយក្សធំបាទចិនលបងចិនគេនៅពាំងនៅនោះអត់ឲ្យចូលទៅទេទៅខាងកើតក៏សមុទ្រទៅណាវាមិនបានមិនមែនសង្ហបុរីដែលទិញដីទិញខ្សាច់ពីខ្មែរយកទៅចាក់ពង្រីកកោះលោកយួនចាំបាច់ទៅខាងលិចលិចក៏ទៅមិនរួចព្រោះសិតតែភ្នំដូច្នេះត្រូវរុលមកត្បូងបាទរវាងឡាវហើយនឹងកម្ពុជាពួកយួនវាចូលចិត្តកម្ពុជាជាងមកពីអញ្ចឹងហើយបានជាវាយកកម្ពុជាក្រោមរបស់យើងអស់ទៅ21ខេត្តហើយឥឡូវកំពុងតែយកកម្ពុជាកណ្ដាលទៀតមិនមែនកំពុងតែយកទេវាបានយកទៅហើយបាទឡាវនឹងទៀតសោតក៏វាធ្វើបានសម្រេចដែរហើយមានតង2ហើយនិយាយភាសាយួនទៀតនៅស្រុកឡាវហ្នឹងអាចនិយាយបានទាំងឡាវទាំងយួនរីឯនៅកម្ពុជាវាក៏ពំពំដែរហើយបាទគឺយួនបានបង្ហូរប្រជាជនវាចូលមកច្រើនសន្ធឹកសន្ធាប់គេឃើញមានយួននៅគ្រប់ទីកន្លែងបាទមិនថាគៀនកោះណាទេឥឡូវមានយួនអស់ទៅហើយអស់ត្រឹមលងវែងដែលជាកន្លែងខ្មែរក្រហមសោះក៏មានយួនទៅបើកហាងលំអអង្គធ្វើសក់បើកបនសំភឹងបើកអីនៅពីនឹងបាទព្រោះថារដ្ឋាភិបាលអាដេរីឆានខ្វាងមិនដែលលើកយករឿងនេះមកនិយាយទាស់ម្ដងណាទេបើនិយាយក៏មានតែបដិសេធថាពុំមានយួនឯណាច្រើនវលលៀនអ្នកដោយតែខាងខ្មែរដែលប្រឆាំងនឹងការគ្រប់គ្រងប្រទេសបែបចៅ500របស់វាបានអះអាងនោះឡើយរឿងមិនពិតលោកឯងប្រឌិតទៅជារឿងពិតដូចជាឥឡូវនេះអាណិកជនវៀតណាមដែលនៅស្រុកខ្មែរមានត្រឹមបន្តដល់100,000នាក់ប៉ុណ្ណោះ7-8,000នាក់ប៉ុណ្ណឹងលោកឯងថាមាន4លានកន្លះវាថាបើមានយួនច្រើនអ៊ីចឹងមែនលោកឯងគឺជាយួនអ្នកឯងគឺជាយួនលោកយាយរូបនេះក៏ជាយួនអាក្មួយរូបនោះក៏ជាយួនយីអីក៏ខូចម៉េះថាអញ្ចឹងបាទបាទដោយសារខ្ញុំបានមានសម្លេងក្នុងកម្មវិធីផ្សាយថ្ងៃនេះច្រើនណាស់ទៅហើយខ្ញុំក៏សុំមិនឆ្កឹះឆ្កៀលរាវរកដំណឹងអ្វីថែមទៀតយកមកជម្រាបនៅក្នុងពីនេះពីនោះថ្ងៃនេះទេតែក៏សុំយកលិខិតពីលោកមួយរូបដែលមានឈ្មោះថាសម្បត្តិមហាសាលបាទមកអានជូនស្ដាប់ទៅចុះលោកសម្បត្តិមហាសាលបានផ្ញើលិខិតក្រោមចំណងជើងថា reflection គឺប្រែថាការចិញ្ចឹមគិតមានសេចក្តីខ្លីៗថាអីចេះបាទគោរពជូនលោកនាយកវិទ្យុខ្មែរពិភពលោកសូមលោកនាយកមេត្តាទទួលលិខិតយើងខ្ញុំដែលមានភ្ជាប់មកនេះសូមអរគុណបាទខ្លីៗប៉ុណ្្នឹងទេហើយដល់ពេលខ្ញុំបើក attachment គឺសម្បត្តិនោះទៅក៏មានសេចក្តីដូចនេះបាទ29កញ្ញា2017គោរពជូនលោកនាយកវិទ្យុខ្មែរពិភពលោកសូមលោកនាយកមេត្តាជួយផ្សាយអត្ថបទយើងខ្ញុំដូចខាងក្រោមនេះឲ្យទានផងហើយក៏មានចំណងជើងថាការពិចារណាលើសម្ភារលោកប្រាក់សុខុន Reflection sur l'interview de son excellence ប្រាក់សុខុនហើយអត្ថបទនៃលិខិតនោះមានដូចតទៅបាទយើងខ្ញុំសូមដកស្រង់កិច្ចសម្ភារឯកឧត្តមប្រាក់សុខុនរដ្ឋមន្ត្រីក្រសួងការបរទេសកម្ពុជាជាមួយនឹងវិទ្យុ VOA ផ្សាយថ្ងៃទី28ខែកញ្ញាឆ្នាំ2017ពេលព្រឹកស្ដីពីការចាប់និងឃុំខ្លួនលោកកឹមសុខាប្រធានបក្សសង្គ្រោះជាតិដោយខាងក្រោមលោករដ្ឋមន្ត្រីប្រាប់ពាក្យថាលោកកឹមសុខាមានផែនការផ្ដួលរំលំរដ្ឋាភិបាលស្របច្បាប់ដោយធ្វើបដិវត្តពណ៌គឺជាជនក្បត់ជាតិហើយធ្ងន់ជាងនេះទៅទៀតលោកកឹមសុខាបានត្រូវអាមេរិកជួលឲ្យគាត់ធ្វើអ្វីៗតាមបញ្ជាគេមានន័យថាលោកកឹមសុខាជាអាយ៉ងអាមេរិកដែលមានបំណងធ្វើការផ្លាស់ប្ដូររបបទៅតាមប្រព័ន្ធមួយដែលមិនមែនជាប្រព័ន្ធប្រជាធិបតេយ្យដែលយើងស្គាល់គ្រប់គ្នាខាងលើនេះជាប្រសាសន៍របស់លោករដ្ឋមន្ត្រីប្រាក់សុខុនឬពីអាយ៉ងនេះធ្វើឲ្យយើងនឹកឃើញប្រសាសន៍លោកហ៊ុនសែនដែលធ្លាប់ប្រកាសខ្លួនលោក
ทาดิชแน่บ่าชมชมปิดยุ่งใส่ตังพวกอาจจะมาจีเกตองตังตังมากมาตังตังตังน้อยยุ่งใส่เกตองไอ้ชื่อเอาไปที่ชนไฟวันละกองทัพเป็นนั้นไม่กำมือชี้เชื่อมตั้งมันเนี่ยเชื่อไปยอมเป็นนั้นกองทัพเป็นนั้นไม่กำมือชี้เชื่อมตั้งมันเนี่ยเชื่อไปยอมเป็นนั้นจับโลกกรรมสุขาเพราะโลกจีอายองอเมริกไม่ก็เหมือนจับโลกฮุนไซน์แต่จีอายองยุ่นโดยเจงมุกดักคุกพองเต้าบายเยิ้งมันจะรำเต้บายเยิ้งมันจะรำเต้สักได้ทลายการบอลโลกกรรมสุขาในประเทศออสเตรเลียกับพิคายวิชิกาชนำปีปันดับใบฮะโดยจีเหมือนบานลือโลกกรรมสุขาปราบเปี้ยพดูรุมลุมรัฐาภิบาลได้ยังคลับลือท่าจองพดูรัฐาภิบาลตามกาบอชนาวดอยอะหึงซาปัจจัยบลุกกัมสุขาปราเปียจองพดูรัฐาภิบาลเมนุก็เป็นข้อผลมาได้เพราะการนอกรัฐาภิบาลแอตเทนสรอบฉบับนอลายจีรัฐาภิบาลเจ้าพลันสันลักชนาวดาเตรเมียนโตออกครดสักต่อให้ให้นี่โจโลฮุนไซน์หนึ่งโลกประสคนชอบปราเปียทารัฐาภิบาลเป็นฉบับเดียเตอร์กัมสุขาเดกรันตเรียบจำถวยกาพระพดูตามใบประชิดตะปไตยสำหรับตามสันติสัญญากรงปารีไงตีมาภัยใบตุลาชนำมาปันประมูลโดยเก่าสมุยเป็นอาเตรียวเจ้าถ่ายบานเทอร์อำเภอขบัดชีดจะได้ขาดมวยวิ่งติดกาเจ้าอเมริกทาจินเน่เนาปีกราวปะเดวัดปัวจะการมูลบังกัดเดลขมิ้นนามันเนี่ยอาเชื่อบานไล่กราวปีอาไม่อาเท้ากระนาปะประชิดจนกาเจ้าเอ็ดซอมแฮดซอมพอลบันนำไอเกซายจมอ้อหนึ่งมือเงี้ยมือเท้าดอลลาร์ฮุนไซน์ตัววินเต้อเมริกหนึ่งแคนาดาบันบังเรียนโลกกัมสุขาปีระบอบประชาธิปไตยเป็นเมนไอเทอร์กาพลับโดเนการอำนาจไปได้ก้าโดยอำเภอหังซานุไลแสดงปีกาตำแหลกระบายเลยกัมพูชีโลกฮุนไซน์ประกาศกระไรกระไรถ้าอเมริกตำแหลกระบายหายเตี้ยลุยเตี้ยจมพวนเนี่ยมันดังเรื่องสดับเต้าเคยถ้าอเมริกข้อทางสรงบางอย่างนี่เมนให้เอาไว้เติบโลหุ่นไซน์เป็นดังเตี้ยจุ่มเงือกจัดกาเฟตอเมริกเป็นเมนตุ่มเละกระบายดำใบกําซานไล่คือเมียนมูลหายจุบานเลยนะกาโนสไลเซียโนบานอนุญาตเอาตับเวียดกล่องบอสตีตังตามบันไดพรุ่มประตูขมายุ่นปีเจิ้งดอกตะบงกัมพูชีแล้วชนะมาปั้นประมวลโดยหกสับประมวลกลายปิดดังฉบับถ่ายยุ่นเยาะกองเอ็ดโปรมดอกถอยเจนปิดได้ขมายสไลเซียโนก็บานลุยเตะตรงเชียร์สมงัดอ้อยอามริกตำแหลกระบายเลยจุ่มรุมตบเวียดกงดำเมียนมูลฐานขนมตึกได้ขมายอาศัยโดยบานเรียบรับฮังเลอร์กัวโลฮุนแซนชอบนิเยปิกาตำแหลกระบายหายเตี๋ยลุยเตี๋ยเต้าเยื่องจะจนเจ็ดขมายมันเต้านิเยกาปีอามริกเต้ปนตายเยื่องจะเนี่ยสลังหนึ่งประกันขจบในยุติทว่ามันอาจนิเยหลุมเอียงปราศจากาปิดบ้านนุ่นลอยคณะป้าประเจชนกระดับอำนาจปิงใดลูกจ้องเบาสายเอาไว้สายกบาลเจ็ดเคยซ้อทาขมเอาละอ้อทาอากระโคทาเต้าละหายใบจะมาเจ้าเนี่ยดาริกวนทาเมื่อแต่หมวยจุ้งลูกจ้องเบาสายอย่างน้ากบาลได้ปัญไตสมโลรัฐมนตรีหนึ่งโลหุ่นแสนกลมยลจรลำทามหาอำนาจมินสเกลปัญหาปฏิคณองระบอกการไปเจียไอซ้อสมัยเรียกตัวตายกาสกอพลกอก็เกิดดังถ้าโลหุนแสนตรวจตราหรือกบาลรัศพีประสพีนังตุลากาคือเจียบรักคลั่งปราอำนาจนายกาได้เอ็ดประกายบานดำไรสลับโยชิงเอตบังตาบังจิตหรือเตเนี่ยในขบวนเจียคือสายเสียหนุหนึ่งโลหุนแสนได้หาวตับยวนสตรอสัวปุ้ยเมาสำลับหนึ่งรมเลยปุ้ยสาขไม่ยางติดบาเปรียบเทียบสมัยโลหุนแสนดาลกุมเรียมเอ็ดชอปโชธาหนึ่งเมียนสงเครียมบาปะประเจจวนจังชนาวเต้าหนึ่งแผ่นกาพลับโดรธาบิบาลตามใบประเจติปไตยระบบโลกกรรมสุขาเคยท่าโลหุนแสนเมียนโตงวนนะเมียนเมนโลกกรรมสุขาไล่อาศัยฮะนี่เติบประเทศไรปิงปีพบโลกเกิดน้ำเครียดเก่าโตโลหุนแสนส้มกุมจาวเกิดถามเมื่อแต่หมู่จุ้งยางเตี้ยแต่งโลหุนแสนแต่งซกไอสารละมอมชอบยกตัวลากาตีงโมงมาสมอางให้ยึงชะเอิมจองอูดไปลื้อถาตุกเอาตุลากาวินิชัยแน่ๆมันดังถาตุลากาจะอุปกรณ์บาโลหุนไซน์ได้ยึงเอาชมวตากระทรวงอายุติทั่วมินิสเตอร์ดังจุสติสยูชนามอหายโนยึงจองรุมลึกโลหุนไซน์เอาชบอูดอางถาคลวนโรคบานสันติเพียบได้หลุมบ้ามินอนิญาตเอาเนี่ยหน้ามาพลายลายตัวเต้าสำลับมาโรยปีโรยเนี่ยกับโลหุนไซน์มันรุ่งเรียดได้กาเป็ดเนี่ยได้รับสันติภาพบ้านคือเนี่ยต่อสู้โดยชีวิตขนมรณะเซจิตขมายหนึ่งฟงซินไปแอนอเต้เ
ยึงเอ็ดจังบานสันติเพียบเจียทโนนังการรุมเลปุยซาปีสำนักยวนฮานอยโดยนโยบายโลหุนแสนได้กำปองตาอนุวัตรไงได้เจียนโยบายเพื่ออัตเคียตกรรมเจียไอ้ดำใบอำนาจเติร์ครุนแต่ปนนุสมกระไรเมื่อตะประเทศลาวได้เมียนกาต่อสู่บานเตลยวนฮานอยเล็บตะให้นี่ก็เพราะแต่ลาวกำซาจังบานสันติเพียบตกน้องดำไรนะก็พร้อมได้ยึงเจียขมายเนี่ยสร้างปราสาทองโกมันสกัดเอาได้เงียบในจุดพวงมุกแผ่นการเล็บตึกได้ปีสมนายวนฮานอยนุเต้บาคเมียนกาต่อสู้ก็เมียนสันนิษฐ์กรงปารีทั้งไงมาเผยใบตัวล้ามาเป็นประมุ่นร้อยเก้าสมุนุได้หายประเทศขมายก็เมียนสันตะเพียบปนตายคือโลหุนแสนนี่แต่มาดองได้เจเนะบังก้ออาสันตะสกหนังสุนเกรียมปฏิขนงหายนี่กรมก็ห่อเรียกขมายถากลวนโรคบาลสันตะเพียบได้หลุมบ้าเปิลระนาเซช่างต่อสู้โลหุนแสนรัวจับได้แต่บำราญยวนเจ้าหัตเลขาประกอบตึกได้อายวนเจียจะไหวคล้วนหนึ่งบรรจุขมายต่อสลับได้จมือกรุ่นจังได้อัดบ่ายได้ได้เลยจมการมีนสอบตามแผ่นกาก็ปรามระบอยยวนฮานอยเจียยุทธศาสยวนใจได้ขมายเอาสำหรับขมายเอาผดปุ๋ยระบอบจีจันระบอบโลหุนแสนสับไงมันข้อปีระบอบขมายกระหอบปอลโปนุไลปวดรัดรักรามกาเพยคลายเพราะมันดังตาไงหน้าเป็นนายุบหน้ารัฐอำนาจนั่งมากดเวียจับยกตะดักกุกหรือสำหรับมินข้าวฟีต้องเวิร์กไม้กระหอบแต่จับบรรจุนปวรัฐครุ่นเต้าองกาเลอหรือยกตะเรียนโซดโลหุนสายตะดังท่าอำนาจเปรียบบานหนึ่งได้สั่งนกนองใดเปิดจระบายครั้งนะได้สั่งนู่หนึ่งครูเจงปีใดอ๋อนี่จะมูลหายนำเอาปะประเจจนจอกสาวขมิ้นสังคมยกเจจุ่มเนื้อขนมกาบอชนาสกอลชนำปีปันดับผมไปมลหายโลหุนแสนรึดแต่ปราอำเภอปรีบใส่เลปะสังกรชีตครั้งล้างครั้งหลังลิขิตยื่นชมนี้ขมิ้นบำนองกำโตรลกำสุขาเตเพราะยื่นชมมันแมนเชียสมาชิกคณะปะสังกรชีตหรือเมียนสมานในเจ็ดจมวยลกำสุขาก็นู่ก็เตได้แต่ยื่นชมจองเตียงอารมณ์ลกปราสคนโลหุนแสนก็อ้อยมือเคยแต่มวยจุ้งนำอ้อยพันจระลำครองกาวินิชัยหายเจ้าลกกำสุขาท่าจะจนกบัดชีตส้มเมื่อกำหอกครุ่นไอพองกำเคยตายกำหอกเก้มุ่นนึงเป็นจับยังส้มกำโตรสำนาโลกสามรังสีแต่ส้มอ่อยครุบประเทศสไลปิ้งปีพบโลกชอบเจงติดทักกาดารัฐกาบรรทายปะประเจชนหนึ่งครัวซาระบักเกอโฮดอลเปโลหุ่นแสนอนุวัตได้มัดจัดนกเก็ตพรมเพียงกรงปารีสนำมาเป็นประมูลร้อยเก้าสมุยตีบรรจับยังย่อมส้มกำโตรสมาชิกราชพิธีอเมริกันทั้งประมัยรูปดัชนาอ่อยเพียกี้ข้างสหพิบอรบช่วยเถื่อการเกี่ยวสังกัดหรือโลหุ่นใจในใบกาบอชนาทมวยได้สไรตรำเต้าหนึ่งยุติทว่าหนึ่งขมิ้นกากลุ่มเรียมกลุ่มไฮสมอคุณกรมโลกซองเชงประเทศบังอโลเดนิ่งเป็นสถานที่กรุบกรับอ่านจำเติบแต่หนึ่งเคยชั่วมณฑบงเคยจะเซธาสมบัติมหาศาลปัญญาคือเจียกรมโลกซองเชงมาดัดทรัพย์พญาสมบัติมาอ่านจะย่อยดองมาพญามาเทียดกระสุนมายางได้เข้าหนึ่งอ่านจูนบ่าเพราะเธอเอาช้ำเมียนเปลเธอไว้เซนเตียทองอารมณ์ในเนียงเมียนสตาร์จิตีกรุบราร้านปีนี้เป็นนุษย์ไงนี้สมเอวังแต่เป็นไหนเจ้าโอ้ชอบสมอภัยโตมุ่นหนึ่งเอวังสมบันไทม์วิธีเป็นยืดอายุบ่าอับบานมาโรยมาเพย์ชนามลางเตามาเส้นเจ็ดเธอตามวิธีนี้อย่างเตียงตัดให้อย่างฉับขยุนบาปีไทยมาเส้นแม่งชมบานจมเรียบดอลวิธีที่ปรำคือปราเมดายตั้งปีนึงตัดดอกมาจนล็อกจะมองให้หนึ่งตัวนึงตรงนึงมาเกียนจะมองนึงตัดดอกจะตัดดอกหลังอ้อยบานห้าสับดอกน้องมวยเนตี้อย่างไตหน้าเป็นหนึ่งช่วยเรื่องสะใสเชียมน้องแบดดงช่วยแบดดงดาลอยหนึ่งมาแล้วระบายที่ประมุยตาเธออย่างหน้าบ่าโลกสินสายคือเจนสายน้องมุนหนึ่งสลับเกิดบานปรับดิฉันกระทาเอาเยื่อคำทมิงบ่าคำทมิงให้รุ่นเลื่อนดาดบ่ารุ่นเลื่อนดาดน้องมัดบ่าเธอบานเอาเยื่อคำทมิงให้กำรักดาดน้องมัดมุ้ยนิตีการนี้หนึ่งเธอเอารื้อทมิงให้หนึ่งจิงจ้างบ่าเราเฮ็ดน้องนึงเวียนนึงโฮบ่าเมียนกาโฮโจลาองมาการตีนดาโจลาองนั้นก็เพื่อเอาอันดาตัดตัวตัวรถจีดเซมเซมบานอย่างงี้นั่นได้ตาเวียกับรากอันดาตนั้นอันดาตเวีย
มียนสกรรมมาเพียบลายของบ้านอันยังน่าอย่างนี้ก็สมบันตอจับไอ้หายเต้าเปิดประท้าเมียนต้องอ้อดับนะตีประมุ้ยคือเรื่องเอาเยอะคำทมิงก็มาคำคลังเป๊ะกันอะไรคำทมิงจับหรือหายนกนองกระเอาหมดนั่งเยอะเรื่องหันดาดพี่เยี่ยมเทวันดาดเอาเมียนสกรรมมาเพียบลายไอ้บ้านมุ้ยในตีอย่างหายนะเธอจะยิ่งย้อยก็หล่อตีปรำปีบ่าตีปรำปีเอายกในสังกัดพิจัดสังกัดสาสามุ้ยในตีโยกบาดใดของไอ้จุ่มวิงพิจัดบ่าตามตนิกเนลกาบ่าตามตนิกเนลกาการนี้เธอเอากระเปียหายหนึ่งปูวิ้นไอ้บำปิงตัวในตีหรือบ่าวีนั้นบานสรุลโดยเฉพาะการบรรทุกบ้องก็เงี้ยสูดได้การรุมเลียหาก็เธอบานละอ่อบานสมกับเล็กมุ้ยนิติโยกมาเรียมได้สังกัดพิจัดให้หนึ่งโยบาดได้องไอล์จุ่มวิ่งพิจัดบ่าตามตรนิกนิลกาเธอแบบนี้ไอ้บานมุ้ยนิติบานนสอลใบยางเตี้ยกับใบบําบุญดับจำไงกล่าวอีกบ้างไงนี้แต่ปีอย่างเป็นนักบานหายหายก็สมชุมเรียบรีอลุนเรียงเชื่อหรือมันเชื่อสาระบองเมื่อบ้างเถื่อเราง่ายอายุหนังบานมาโรยมาเพย์ชนำย่อมเถื่อหายกำปองแต่เถื่อบรรดามันเชื่อถ้าบานเราเติมมาโรยมาเพย์ได้สมตาเก่าซับไอเป็นนักบานให้จำเมื่อหลักควางบ้างตาควางเวียหนึ่งรัฐบาลสามสิบชนำเตี้ยโดยเวียอูดเด้บานดอลเมนสำสลับกับบานหายบาดเจ็บสลับมนึงจังอ่อยต่อตัวเตี้ยประมาณสามเตี้ยเข้มก็บรรทัดได้ส้มแต่มายาก็มาอ้อยลิ้นเลี่ยมหมดเลยบ่าคืออัลไซเมอร์หรือกระสัยหนึ่ง